โยมเลี้ยงพ่อเลี้ยงแม่นี่มันเป็นสิ่งที่ประเสริฐ มีคนมาคอมเมนต์อาตมาว่า เลี้ยงพ่อเลี้ยงแม่มันดีอีหลีติอาจารย์ มันได้บุญอีหลีติ เลี้ยงมาก็เลี้ยงมาเท่าใดเท่าใดแล้ว จนป่านนี้คือบ่เห็นมีหยัง คือบ่เห็นได้หยังเลย เฮ็ดบุญเฮ็ดทานก็เฮ็ดบุญเฮ็ดทานตลอด โยมเลี้ยงพ่อเลี้ยงแม่ละโยมสิเลี้ยงเอารวยติ เลี้ยงพ่อเลี้ยงแม่นี่บ่แม่นเลี้ยงเอารวย บ่แม่นเลี้ยงเอามูล บ่แม่นเลี้ยงเอามั่ง การเลี้ยงพ่อเลี้ยงแม่พระพุทธเจ้าตรัสว่าเป็นมงคล สิ่งที่โยมได้คือโยมได้เป็นคนที่มีความกตัญญู ได้เป็นคนดี โยมเลี้ยงพ่อเลี้ยงแม่เนี่ยมันสิเป็นคนดี มันสิเป็นคนเจริญ โยมไปไสมาไส ไปเฮ็ดการเฮ็ดงานอยู่ไส เขาก็สิยกย่องยกยอปอปั้น มันบ่คือคนฆ่าพ่อฆ่าแม่ คนตีพ่อตีแม่ ด่าพ่อด่าแม่ คนนี้เป็นคนอกตัญญู สมมุติว่าไปสมัครงาน โอ้ย บักนี่มันเคยฆ่าพ่อแม่มันตัวเนี่ย เอาบักนี่มาเลี้ยงพ่อเลี้ยงแม่มันดี แล้วเจ้านายเขาสิฮักคนใด เขาต้องฮักคนที่เลี้ยงพ่อเลี้ยงแม่ คนฆ่าพ่อฆ่าแม่ เขาสิเอามาเฮ็ดหยัง เขาบ่เอา คนมันดีนี่ มันบ่จำเป็นต้องสวย มันบ่จำเป็นต้องหล่อ บ่จำเป็นต้องงาม คนจะงามมันงามอยู่ใจ งามที่การกระทำ คำเว้านี่มันออกจากปาก แต่ว่าการกระทำมันออกจากจิตใจ คนที่เลี้ยงพ่อเลี้ยงแม่นี่เป็นคนดี นี่ละสิ่งที่โยมได้ โยมเป็นคนดี เป็นคนที่มีความกตัญญูกตเวที เป็นคนที่ฮู้คุณแล้วก็ตอบแทนพ่อกับแม่ ความดีกับความกตัญญูมันจะทำให้โยมนี่เป็นคนที่เจริญ ตอนนี้โยมเลี้ยงพ่อเลี้ยงแม่ โยมเจริญแล้ว โยมเป็นคนดีแล้ว ความดีนี่แหละจะทำให้โยมเจริญ ฉะนั้นรักษาความดีนี่ไว้ คือจั่งเกลือเนี่ยมารักษาความเค็ม เลี้ยงไป พระพุทธเจ้าตรัสว่ามันเจริญ บุคคลใดดูแลอุปัฏฐากบิดามารดา บุคคลนั้นเป็นผู้เจริญ โยมเป็นคนดีแล้ว เป็นผู้เจริญแล้ว นี่แหละสิ่งที่โยมได้ ความดีคนดีจะพาโยมไปสู่หนทางแห่งความเจริญเอง ครอบครัวก็สิเจริญ ลูกเต้าก็สิเจริญ ไปไสก็มีแต่คนฮักคนหอม ขึ้นชื่อว่าคนดีแล้ว ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ทำต่อไป เฮ็ดต่อไป เด้อ